뭘로. 와. 여기가 아니 뭐야 이게? 근데 진짜 이거 써가는 사람들은 이런. 아 저거 유기 패턴 아님 씨발? 나 유튜브에서 그 유기 패턴 중에 저런 거 있는 거 본 적 있는 거 같은데. 아니 씨발. 아 진짜 내가 다시 한번 생각해봐요. 탱님이 아까 전에 나보고 케인의 컨트라고 했는데 케인의 구경도 못할 것 같아 씨. 근데 케인의 꽤 금방 나옵니다. 우리 실력을 믿어. 사쿠라를 키는 사람이 알아. 맞아. 사쿠야보다 훨씬 쉽지. 진짜 무코 케인의 눌러라. 와 씨발 방금. 모르면 못할 뿐이지. 근데 무코 사실 처음 보면은 이게 진짜 쉬운 게 맞아. 무코 원래 익스트라 못하고. 뜬뜻성은 사실. 미친놈들 왜 자꾸 크리스마스 트리 만들? 미친 새끼들인가? 맞네. 이제 케인은 인스펠도 아, 무서워. 야 이거 원보이 더 이쁜데? 케인은 왜 이렇게 아래에 있어요? 아니 가끔씩 이거 좀 마음에 안 들게 그까지. 원보이 더 이쁜데? 원보 진짜 꿀게임 같아서 좀 무슨. 투자한 대부분 아니 원보 진짜 미친놈 같아. 쫄보. 원본의 모습 웃고 있는 모습이 재밌긴 한데. 아예 처음에 진짜 좀 약간 아니. 약간 텍스트 그니까 이미지 발 잘 몰았나? 약간 있었는데. 아 얘도 도덕도덕 잘하지. 아니요. 한국대는 어차피 근데 알아도 알아보기 어려웠어. 미친놈이다 진짜. 스펠 되게 쉽게 피하는 루트가 있긴 한데. 네. 사람들이 알면은 근데 못 빼서 이해. 뭐였든 그냥 1-3스펠 범 때리는 것도 괜찮은 것 같더라고. 뭐야? 그나마 기압으로 피할 때 이 스펠만 아니 미친놈들아 개왕권 그만 쓰라고. 아 밀렸군. 투아리가 아니 미친. 오오 여기 기대했었어. 자 여기 기대를 접을 때. 루나틱 플레이어의 봄 쓰자. 가만히 있어야 되는데 저기 내가 쓰는 게 맞겠어 이거. 아니 이런 데를 또 개왕권? 이거 왼쪽 구석. 왼쪽 매달의 구석. 가만히 있어. 네. 너 가만히 있어. 이거 결계조만 되는 거야. 왼쪽가 개사기라서 이게 돼. 아니 뭐야 이게? 이거 결계조만 돼. 다른 애 안 돼. 여기가 고정상이기 때문에 피해야 돼. 심지어 사실- 아니 근데 저거 중앙에서 피하는 것도 꽤 재밌어. 저거 안에서 돌면서 저 하면 안에서 재밌긴 돌면 한데. 되거든. 잘생겼어. 무코다 와 진짜 남자가 생겼네. 끔찍한. 납작하고 만난다. 아니 근데 존나 잘생겼어 진짜. 약간 하지원이 어린 느낌이면 이런 느낌일까? 끔찍하네. 듬직하시지. 빙의와 무코 잘생겼는데 비하를 안 하잖아요. 왜 안 해? 근데 빙의호 루비도 있고 다른 수정 없었는데 또 추가했나 보네. 네. 그 정도 넣어주는 앞에쯤 그치. 말이 사면 거침없이 두들겨 패쓰면서 그 부분 일단 밀스타에서 끝나니까. 이거
생각해서 뭐 진짜 생각보다 저 칼판의 피흡 범위를 모르겠다. 아 근데 이거 나 아무도 몰라. 탈타는 원래는 아이씨! 다 했는데 그래도 지금 아 이거 오래 깼다 이거. 꽤 업스킬을 보긴 절대 못 깼다. 두 번째는 뭐였지? 아, 연습 마시네. 불새는 절대 못 깼다. 글쎄 유도 개같이 받아가지고 이거 한 번 걸렸을 꼬이면 때 계속 꼬이는 스킬이라서 절대 못 깨고. 봄 3번 치고 사요나라 아이 일단 시작을 가운데서 받는다. 그런 느낌이구나. 오케이. 아니야 이미 늦었어. 오 그래도 나름 아니 들어가면 들어가면 안 되는 건가? 잘못된 깨달음이네. 잘못된 깨달음. 어디가? 대충 난 깨달은 맞았었는데 줄 알았다. 아 놀래라 그럴 리 없지. 씨발. 뭐 그런 느낌으로 저거 공대리였나? 네, 잘못 것 같은데. 네 엑스트라는 다 엑스트라는 공대를 원래 다 있어 공들이요. 통상 빼고. 모서리 가운데 모서리를 유도하는데 네, 여기까지 가봅니다. 하지만. 안돼 그래. 스펠이 뭐더라? 스펠이 그 허유 그거였나? 그 멸제 미안해. 사원상 아니야. 아야! 이걸 왜 하냐고 도대체. 고속 성애자셔서 재밌긴 한데. 재밌긴 하네, 씨. 재밌긴 해. 모르겠어.